배우 정우, 본명 김정우, 1981년 1월 14일 부산 출생, 2016년 배우 김유미와 결혼, 2002 라이터를 켜라, 2002 품행제로, 2003 동갑내기 과외하기, 2004 돌려차기, 2005 그때 그 사람들, 2006 사생결단, 2006 짝패, 2009 바람, 2014 응답하라, 1994, 2015 세시봉, 2015 히말라야, 2016 꽃보다 청춘 아이슬란드, 2018 흥부, 2020 이웃 사촌, 2022 뜨거운 피